人家愁眉开笑颜。想当初，林王两家起红线，指望是青春夫妻到百年。有谁知临门不幸家道变，老父瘫在医病前，他一心要退旧时婚，我女儿家的心事想在意。纵然我当时争过好几回，还转去高千百遍，怎奈是石上拍水空飞离，我只理黯淡心思间。 小姐。小姐呀，你肩膀的心事好一点，可我在风中挂半边。想风筝虽能飞翔云霄间，也动难有鸟方地。一个儿关山千里人高飞，一个儿背上飞有人亲。 小姐，我何不也放弃风筝，换上鸟儿，上前去呢？ 哎，这有什么好玩的？ 小姐，我们就去唐寅会秋千吧。小姐。人穷还是不是意，风筝不息随风飞，挂在那家树梢间。花园中好门不闭。四下无人不上树去。弹指间，秋千荡子又家里。他人面更比桃李也，把花绣得墙头顶。那丫鬟好像是歇春的。哦，我生在皇家花园里，莫非是那千金就是王子妻？心慌啊，子落下地。小姐最好。下秋千不轻易。下半截。咦，一只男人的鞋子，这只鞋子好生眼熟。家里手上有花笼，分明是我亲手缝。十全送林相公，为何落在花园中？莫非是谢春未曾到林家，私下送给小书童？小姐。 谢春，我来问你。 小姐何事？ 那日我命你前往林家，可曾去过？ 小姐吩咐，怎敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公林公子，林姑爷呀。 看，此是何物？ 小姐。 还不与我跪下！ 小姐，你错怪人了。 哪里来的野小子，竟敢如此大胆？ 哦，谢承大姐，小生就是林昭德呀。 原来是林家姑爷。你怎会爬在树上？快下来吧。当心。姑爷，我家小姐在此。 小姐，小生有礼了。 小姐，不用向你见礼了。小姐，你怎么不讲话呀？未婚夫妻初从。只见他身上穿的是我送，我心中暗喜脸发红啊。 姑爷，你怎么不讲话呀？ 哦，哦，哦。未婚夫妻巧相逢，有话不知说从。一阵春风作月老，我此生犹是在梦中。一个儿七分欢喜三分娇，一个儿心在默默不言中。小姐啊，你常为官司心悲痛，今日里怎可相对诉苦衷？姑爷呀，小姐不言你贫穷，今日你何不相对诉苦衷？小姐呀，我知道是个荒的大草生，妇女都是势利人。那天惜春送衣来，方知小姐一片心啊。 与你两家早联姻，我千金原是你邻家人。送衣做鞋是份内事，相公你何必挂在心？ 哎，不答应啊，到晚上，提起婚事我怒气生。当年邻家门第富，你我自愿结成亲。自从我父身亡故，又遭大火烧家门。母子忙屋才起身，家贫挑担过光阴。那一日天荒桥边红袖会，路上行人啊都大人。说什么天不平啊地不平，半天落雨半天晴。女婿将方挑担嘛，岳父骑马来又困。他回家找来我娘亲，必先开始要赖婚。白纸黑字白绣印，从此两家就断了亲。 相公啊，老夫提亲赖了婚，后堂劝我攀高亲，我咬紧银牙不作声，将婚事撕得三分分。 原来如此。 令郎啊，此地不能常在来，有人上街是非生，我心头只话多讲明，你回家禀告老娘亲，就说你欺王千金，不是欺贫爱富人。令郎啊，挑山生涯苦万分，你闻着死生难担任，我有心赠你金和银，此事不必上楼行。你今夜三更到辕门，我300两黄金交西春，他虽为啊门前等。他一半要喝人不清，这只惊他作弊真。 小姐待我深感恩，300两黄金我不敢领。 有了金，有了银，你安心勤读过光阴，一旦荣归得功名，那是在地就是官，这才花轿到门庭，到头马上见郎君，吹吹打打上大厅，不怕老夫不答应。 小姐美意，小生领会。 今夜三更， 脚步声呀。害怕到花园，只见那小姐与姑爷私相会。他们是约好今夜三更天，300两黄金相交代，我花园等待谢春来，假意冒充林姑爷。怕他伸手要凭证，我把秋月房中金钗偷出来。待等黄金到了手，又见逍遥多自在，多自在。哈哈哈哈！ 黄金300带在身，一路墨黑向前行，脚下步子方得轻，只怕惊动府中人。今夜里送了姑爷300金，但愿得几日花轿到大厅，小姐婚姻成了亲，小春心里也高兴。姑爷，你在哪里呀？ 谢春，你在哪里呀？ 为何声音不像邻家姑爷？ 谢春，快将黄金给我。 姑爷，你将金钗给我。 哦。 不是，你是府中花轿啊？张炳章。啊，王位谁不起？尽管冒名取黄金，我告诉老爷，不知情，将你捆绑送官厅，送官厅。 此番罢了，是不是？三万大人要进衙门。谢春姐，我将黄金还与你，这就你此事千万莫告人，莫告人。 拿来。 拿去，拿去。引起疑心，不如躲在一边，且看动静。我已在门口送新娘，坐等更鼓三声响，灯下来得读文章，这就是把风外长。我一路行来，我心怀怅。面前一见是王府墙，不在辕门里关上。天黑无灯不见光，雪春，雪春。一再拍手无回响，不知雪春在何方。留不得，待人长街要受冤枉。我急急忙忙出院去。心慌意乱回家王。 耳听更鼓四分响，不见惜春回闺房啊。手留酒灯心俱暖，我左思右想意彷徨。莫不是令郎已将药前往，莫不是他的话既定我刀上，莫不是步步不离其中情，恨家阻拦不肯放。莫不是惜春已经起歹意，未曾令郎转他乡。想惜春非但同我容貌强，纵然待我情意长，平时无端生变故，越思越想越是怅。顾不得夜黑风高，月昏暗。顾不得路浪耽误是路上。顾不得画眉塞道金链痛，毛骨悚然心慌忙。顾不得夜幕深深，花园长。寻找惜春与令郎，啊，风筝一直挂树上。啊。出。有啊，梦断见惜春，他浑身是血，命已亡。来人，来人，快来人啊！快来人！ 小姐，老爷。 儿啊， 爹爹，你看。 他怎么在深夜被人所杀？儿啊，你又为何深夜来到花园，还不从实讲来？ 爹爹，孩儿实不相瞒，昨日我与令郎花园巧遇，想要半夜陪惜春来此成亲，谁知惜春…… 好了，不要多讲。阴司令早得这个畜生，怨我悔婚，心生悔意，杀死惜春，报仇于你。 爹爹，想令郎你一家之身，怎会谋财害命，万万不可冤枉好人啊！ 住口！你这奴才，不受规训，才闹得阴郎折杀。从此以后，不许你再下雪楼，以免家丑外扬。来人，速将惜春被杀之事，上告开封府，代理府尹谢昭大人。就说令昭得金府尹巧，杀死惜春，盗走金印，要他捉拿凶手令昭得。 爹爹，万万不可冤枉令郎，爹爹。小姐。风烦闷，去到郊园放风筝，花园巧遇王家千金，让我夜半三更，相赠300两黄金。 300两黄金？ 谁知到了花园，他的亲夫却无回音啊。那时天上月黑无光，孩儿我摸进园去，谁知脚下绊倒，跌在地上，低头一看， 怎么样？ 那小周丫鬟她满身鲜血，她死在地上了。 哎呀！ 听真一来魂魄消，人命关天怎得了啊！王春老贼心惊胆，此事内中有蹊跷。必定是父女同谋施毒计啊，是下官杀劝他。 哎呀，快点来吧，叫薛姨回去。哎呀，快去！哎呀， 开门，开门，开门，开门！ 哎，开门，快去！ 杀死王府丫头，可是你？ 不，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  既有血手印，薛姨在这中，定是杀人犯，抓你进衙门。 哎呀！林招德，你为何在深夜闯进王家花园，杀死薛春丫头？ 小人冤枉啊！ 你说，门上有血手印为证，又抄出血衣一件，你还敢抵赖吗？ 大人，小人有下情上禀。 讲。 是。林王两家本有亲，招德与小姐早联姻，只为今年我家贫，那王春死里要赖婚。那天我郊外放风筝，花园里巧遇王千金，相见不忘夫妻情，让我去年在三更，我夜半摸黑进园去，不知何人杀薛春。笔在纸上，情在心，浑身鲜血在衣襟。慌乱匆忙回家营，敲门壁上血手印，句句言语都是真，万望大人伸冤情。 有凭证？ 有小姐所赠金钗一只。 禀大人，方才在王家花园查案之时，尸首旁边点着的金钗一只。 呈上来。 凭空赠来双金钗，倒叫我心中非迷猜。思前想后我心明白，我如今大梦方醒来。且进又进，哎，却原来是妇女串通将我害。怪不得惜春死在花园内。怪不得相爷故意成奸。林少德，你有招无招？ 冤枉难招。 不用刑法，谅你不招。来呀！有。责打40大板。 是。10、20、30、40。打得我皮碎肉烂。心痛三 林少德，你招是不招？ 真是冤枉招嘞，小生本是读书辈，不知无力挣扎哎。 你是财迷心窍，不敢报亲啊！ 平常我因为不端正，左右乡邻可问嘞。 话龙话虎难话骨，知人知面不知心啊！ 杀人杀人为了财，家中可有壮人才？ 壮人藏在哪里？那要你自己找人呐。 不是小姐要我来，你该身为辕门开。 敲门而入，这正是你们开儿的惯例。 人命不是儿戏事，大人啊，你身坐开封要明察秋毫，为民伸冤做主宰。 住口！蓄意收银，不准取财，你还敢强辩？林少德，你再不招来，难免皮肉受苦哦。 冤枉难招。 来呀！有。大刑伺候。 是。 用刑。走。 啊！今朝的，你招是不招？ 寿英不敢。 招 啊！不愿招。 松英，画供上来。 手上一笔从千金。狼是刀，是狗魂。只可清平世间，不清平，朗朗乾坤也混沌。明朝的愿心穷死生，家头没谁是安稳。想不到狂风骤起，薛秀英落在你一日中门。皇天子，若非你家诺言，一诺千金，怎会有岳三更命案在身啊？也记得他杀娘亲在招阴，也记得遭得非难诉冤情，也记得团团在上做冤官，也记得野草荒中没孤魂。我呼天唤地，哟哟，啊啊！咬牙关落浪，是令阿弥 拿过咆哮公堂，轰了出去。 是。娘，娘，娘啊！ 哈哈哈哈哈！想王春不愧是本城首富，九进师姑，此案出在他家，果然派人以告状为名前来当庭。打开状子看分明，却是你当中上门。传家之宝金无凭，孝经国舅谢大人。还望公堂赐年银，早日子展早称心。王春既从礼上门，我这里沉醉太久做人情。来呀，传我命，令召到谋财害命之案，铁证如山，择日午时一到，绑赴法场，斩首示众。王一飞，岂方寸。我心头愁闷。不开。曾记得那日夫妻花园会，约定三更取银来。有才子惜春贫苦遭伤害，令郎含冤深万载。恨的是闺中女儿难出位，公堂无法去责对。我恳求老父做主人，他却是装聋作哑不理睬。小姐，小姐，不好了，不好了！ 秋月，你快说啊！ 姑爷身犯杀人罪，老爷是一问二理进衙门，传家之宝金无凭，喜事见证不是媒，血抄仇悔乱判刑。今日里午时三更要问斩。哎呀，小姐，小姐。姐，春兄喂， 洗澡啊，洗澡！不为良民伸冤情，贪赃枉法太不该。弟弟，苦读尚且不识字，你心地善良更凶残。令郎，啊啊啊啊！这望冤情能生气，夫妻怎能重相会？谁知晴天霹雳响，生离死别两分开。 秋月，你速去准备香烛纸钱，我要发丧祭祖。儿啊，你慌慌张张要到哪里去呀？为何行此大礼？ 今日里女儿要出闺门，发丧衣。三去三拜祭夫君。 只见堂堂一太官，林王两家断了亲。 爹爹无有红线衣，女儿却有夫妻情。 林家的爱还不能，早得行为早得行。如今穷须要受刑，怎可别家攀高亲？王家一面最要紧，发丧祭夫难容忍。我打定主意不必争，你多劳口舌不费心。我要去，要去，定要去。 不能，不能，万不能。今日爹爹不放意，女儿也是了终身。 哎呀，哎呀，哎呀，哎呀！想我儿性情倔强，我还是让他前往发丧。好在无事一个，穷鬼送命。他自会回心转意。秋月，你陪小弟同去发丧，几天之后，速速回来，不得有误。哦。 是。小姐上当在地。 哎，秋月，还不将这位老人家扶起。 不不不，老身有急事在身，匆忙赶路，上当小姐。 啊，不，是我赶路匆忙，将老人家上当于地，万不见怪。秋月，快赶往法场。 这个你不？ 哎，人家有事，你又多讲。 小姐，你身穿孝服，前往法场，不知所见何人啊？ 面不相识，与你无关。 哎呀，小姐，既然法场在外，那是我儿找的呀。 原来万事婆婆，媳妇有礼。 你莫非就是王千金？ 正是媳妇。婆婆，哎呀， 一见如故，我怒气生，母女串通伤良心啊！我混呀不罢休，还是毒计害儿命啊！啊啊啊！ 老夫人，你错怪小姐了。 婆婆息怒，媳妇有满腹隐情，待我详细禀告。 呸！苦口婆心早有情，花言巧语谁相信？我拦轿告状要紧人，哪有功夫把假话听？身上只能告证，身经冤枉而重生。若分明讲公正，你们父女要做高兴人。身上只告不正，冤人害的儿送命。老身终愿死九天啊！总归也要报仇冤啊！ 邻家将你当仇人，何必再往法场？ 婆婆不知来装情，令郎同知我的心。秋月，快随我同行赶往法场。陈王跪等法场，只需清晨几点，待等午时一到，号炮三声，人头落地。 领了。 谁？谁敢乱闯法场？ 我家小姐王氏千金前来祭奠姑爷。 容你一计。 领了。啊，令郎啊，啊，啊！令郎，令郎，令郎。 一见前程路强， 令郎， 嘿，父女同门独心肠，假道杀人将我害，你就可另抱琵琶别家郎，真是那觅道也有撇伤心，满脸笑容上刀枪，分明是万众人前看我死一人儿么，上去了。 令郎，你不问情与不去吗？骂得我痛心疾首，话难讲。方才我路遇婆婆将我打，途中苦涩是汪洋。自道夫君知我心，谁知以为不天亮。令郎啊，说什么父女同门同心肠，可见得送一送到门墙。我若要另抱琵琶别家郎，又何必花园相约成人了，不是夫妻贯通呀，我今日怎会到法场？你看我满身都穿孝衣裳。难道我还想做新娘？听罢也，仔细想，小姐却是真心肠。当初结中姻缘，还有花园相约成人了，他无情怎会身穿孝，我又何必到法场？小姐方才冲上去原谅，临死之人话荒唐。你待我情深意，叫我永难忘。我临死还偷自杀。第一桩，我死而无情难埋葬，求你们去不官方。第二桩，我死而留下白发娘，望你照顾能赡养。第三桩，我死而你莫再为我太悲伤，愿你家国是截断官场父子法。 小姐呀， 是呀， 你快将几万几步也不能耽误不是光。 令郎，夫君心不悲戚，眼泪落悲在去。令郎啊，你身后事事莫担忧，白发婆婆我是。 看你行过白发酒，我连酒打里送进去。小姐呀，你如此也得是少有早得官居在心头。 夫君在婴儿悲剧，双手不得去挽留。令郎啊，你我就像这般悲剧，难配夫妻共当头。 看你行过二杯酒，酒少离多言相许。小姐呀，酒人不得忘于理，我与你未曾夫妻永分手。 夫君连饮三杯酒，不空酒意里善良之人，不怕有。灵儿，哎呀，灵儿。 韩林阴功三杯酒，酒醉进来屋里难留。小姐呀，今生无缘再聚首，但愿来世再配佳偶。 儿听我道，儿生下，不是即刻就来到。只见那刽子手一把这钢刀，吓得我三魂六魄飞涌下。灵儿， 好好衣衫如此，你就去问舅姑爷去吧。我心事叫你知道，他听儿的三声道。灵儿啊，等等你吃完一下，再要相逢情不到。天边忽然狂风起，飞沙走石惊乱草。天哪，莫非你也知灵儿这冤枉？那为何天下无公道啊？ 时辰将到，为何不让挽留言人？ 既已为别，正在吃饭。 催他快些。 大人有令，既已为别，快走。刽子手声声催叫，我这里心惊肉跳。狂风起，飞沙走石，不是这是当然。出现时辰门开道。快去！灵儿，去吧，啊。 临死一我决定了，你的狠心我实所见难了。 灵儿，灵儿，切莫无奈，为妻有苦衷相告，一万万顷客相依，有一只手边讲边跳，只因为不让不让千万人，我夫妻啊多见一面也是好。 啊，小姐啊，你一片苦心我错怪，青丝照得挂初啊。恨的是风雨日送千万里，黄发如山外不了。 我抬头向天苦求告，但愿时辰永不到。 既定可还， 尚未完毕。 为何这长时间将他赶出法场？ 哎呀，且慢！小女子还有一纸简文尚未读过。 休得啰嗦，还不快走！ 若不让我读过简文，我死也不离法场。 好好好，快将简文读过。 慢读。 喂，大宋王爷儿女，中秋昨日，只见在未婚佳期，王氏千金，身居令郎赵德。哟，两家有女定亲，只望见老丈人。西林门里廿八路，挂王家宅居新人。门户有别，贫富不等。老夫死里留下，悔呀太悔。妾身情重，上世见如夫君。真是天赐良机，花园见面，相约成亲。谁知凭空华屋，惜春悲伤，十月难生。而今我离抛了清贫世间，离了白发娘亲，可怜我未披嫁衣，身穿小裙，哪来洞房新婚之乐，未发的死别之情。呜呼令郎，穷只愿石沉大海，永难分离。岂知天长地久，无事可尽。可一声皇天有眼目，可否有灵？叫一声皇天有耳目，何不自闻？ 叫他快些。 大人有令，快些。 呜呼，官发无有分寸，经不起连阴逼供啊，不如三敲落门。却当人招，有口难争，不让贪争。三娘你三娘你。 这哪里是什么气氛？分明是在高声喊冤。来呀！ 有。 将他轰了出去，时辰已到，鸣炮开打。 来！刀下留人！包大人神州荒凉，未经途中有人拦轿喊冤。包大人有令，刀下留人，此案重审。 多谢包大人。问过了老林木，自己家境，问过了林昭的林间冤情。分明是文杀书生，怎会做行凶之人？疑云重重难测平。后堂再问王千岁。王家小姐与秋月到。 有请。 包大人。 王小姐，请坐。 谢座。 三月初三夜深更，你可曾相爷临身取黄金？ 听说林家多贫困，曾经聊表夫妻情。 夜半花园万人鸣，你在绣楼可知情？ 不见惜春转为营，夜探花园方知情。包大人，只怨老夫相了婚，配这落金下读书，一份厚礼进衙门，送与国舅谢大人，传家之宝金无凭，王春凤今夕分离，西草愁灰乱看衣，只落得朝不不平。愿难生。 竟有此事，张龙赵虎， 大人。 你们两人拿金来，速速国舅府搜查金无凭。 是。 小姐，花园呀，他取黄金，可有何物作凭证？ 恐怕一时认不清，一纸金钗将他认。 小姐，我这里有两支金钗，一支是惜春洗手间留下之物，另一支是林昭文在谢大人审他之时呈上之物。 这支钗重，这支钗轻，轻的钗假，重的钗真。 这是千里金钗，原是秋月之物。 秋月是洗衣之物。 是啊，丢失多时，不知何去。 哦，秋月，小姐平日待你可好？ 小姐心地善良，待我等丫鬟亲似姐妹。惜春的衣容相貌，可似小姐，有万事比我秋月细心，我等受小姐的器重，花园成亲，才让惜春的伴侣，不想惜春她。 老夫明白了，他夫妻长谈，叙衷情。那旁隔墙有耳听，几时曾花园成亲，那一旁头顶，现在起好开张的谋财命，定是王夫之臣。小姐秋月，那天花园之之中，除你二人，与林昭德之外，还有何人？ 大人，我想起来了，那日小姐游玩花园，除我们四人之外，还有一人。 什么人？ 王府花匠张培章。 张培章。 禀大人，各地府中搜出王府传家之宝金无比，请大人过目。 王春凤进。 老身，你竟敢无理搜查，王亲府邸。王春送我金无比，你让我来无罪名，你生不出真凶是何人，龙用金马才不轻。我看你满堂成败都一份，只是还少一个人，直到此人上堂来，水落石出分明。 何人？ 若问此人定定配丫鬟啊，叫惜春。哈哈哈哈哈哈！ 惜春提起小惜春，分明挖苦我包拯。灵机一动妙计生，哪怕真凶不招认。 包大人，小女子不才，倒有一计在上。 慢，地旁隔墙有耳，你我各献一字于掌中，看看所见可同。 喂，喂，哎呀，你们二人都写了一个鬼字。我一问，王春此里想赖婚，惜春愁会乱攀比。我可以么逍遥法外一身轻，谁知不让来包拯。这些天他明察暗访到此分，吓得我们心惊肉跳不安定。结局当当当不上来。离开是非地，带着黄金远逃生。上有生死无平生，最大的本领一身不轻。一对儿喂呀，呀对儿喂呀，浪荡一道喂。你还我的命啊！先生既听我讲，那夜里无法想，你高声喊要起我呀，我不杀你就难下堂。 杀人就得命来偿，把我面前伸冤枉。 还望姐姐能宽放，黄金还你也无妨。 3百两黄金哪里藏？ 掉二爷的下方。 这种面前难说谎。 只有欺骗欺枉。 张培珍，你招得好。 张培珍，睁开你的狗眼，看看我是谁。有这个字啊！你们在明察心肠，害得我夫妻好凄凉。受尽牢狱苦折磨，我抛头露面见法场。小弟来了包大人，冤人害的无处讲，我要紧命呀讲得到。 张培珍，既有你亲口所讲笔录，又有凶盗张金为证，还不画供上来。画供。包拯有奇谋，伏在地下头。 听某宣读。张培珍谋财害命，嫁祸于人，罪该万死，绑出处斩。薛超代管开封，贪赃枉法，发配边关充军。王成欺病赖婚，淫秽公门，打入牢房。林昭德无罪释放。300两黄金原物领回，责定吉日良辰，与王家千金完婚联姻。 多谢青天包大人。不得，台上唱起要受冤枉，我急急忙忙出院去。心慌意乱回家往。耳听更鼓四声响，不见惜春回闺房啊。手里举灯心就乱，我左思右想一彷徨。莫不是令郎已将药前往？莫不是他的话既定我刀上？莫不是步步不离其中情，恨家阻拦不肯放？莫不是惜春已经起歹意，已让令郎走他乡？想惜春非但同我容貌像，纵然待我情意长，平时无端生变故，越思越想，越是怅。顾不得夜黑风高，欲昏暗。顾不得路浪耽误，是路上顾不得画眉石道筋里痛，毛骨悚然心慌忙。顾不得夜幕深深，花园长。寻找惜春。上。梦断见惜春，他浑身是血，命已亡。来人，来人，快来人啊！快来人！ 小姐，老爷。 儿啊， 爹爹，你看。 他怎么在深夜被人所杀？儿啊，你又为何深夜来到花园，还不从实讲来？ 爹爹，孩儿实不相瞒，昨日我与令郎花园巧遇，想要半夜陪惜春来此成亲，谁知惜春…… 好了，不要多讲。刑事令招得这个畜生，怨我悔婚，心生悔意，杀死惜春，报仇于你。 爹爹，想令郎你一介书生，怎会谋财害命，万万不可冤枉好人啊！ 住口！你这奴才，不受规训，才闹得引狼入室。从此以后，不许你再下绣楼，以免家丑外扬。来人，速将惜春被杀之事，上告开封府代理府尹薛昭大人。就是令招得金府尹筱杀死。 代理府尹筱兄弟，哎呀，你这位大姐知道，快下来吧，当心。妈。姑爷，我家小姐在此。 小姐，小生有礼了。 小姐，姑爷向你见礼了。小姐，你怎么不讲话呀？未婚夫妻初相逢，有话不知诉何从。只见他身上穿的是我送，我心中安喜理发红。 姑娘，你怎么不讲话呀？ 哦，哦，哦。未婚夫妻巧相逢，有话不知说从，一阵春风作月老，我此生有事在梦中。一个儿七分欢喜三分娇，一个儿心在默默不言中。小姐啊，你常为官司心悲痛，今日里怎可相对诉苦衷？姑娘呀，小姐不言你贫穷，今日里何苦相对诉苦衷？小姐呀，我知道是个荒地啊，草生，妇女都是势利人。那天惜春送衣来，方知小姐一片心啊。 与你两家早联姻，我千金原是你邻家人。送衣做啊是门内事，相公你何必挂在心？ 哎，不答应啊，到晚上，提起婚事我怒气生。当年邻家门第富，你我自愿结成亲。自从我父身亡故，又遭大火烧家门，母子忙屋才起身，家贫挑担过光阴。那一日天荒桥边红袖会，路上行人啊都大人，说什么天不平啊地不平，半天落雨半天晴，女婿将风挑山门，岳父骑马来游春。他回家找来我娘亲，必先开始要赖婚。白纸黑字盖绣印，从此两家就断了亲。 相公啊， 老夫妻亲赖了婚，后堂劝我攀高亲，我咬紧银牙不作声，将婚事撕得三分分。 原来如此。情郎啊。此地不能常来，有人常记是非深，我心头只话都讲明，你回家禀告老娘亲，就说你欺王千金，不是欺骗夫人。令郎啊，挑山生涯苦万分，你问着此生难担任，我有心赠你金和银，此事不必上楼行。你今夜三更到辕门，我300两黄金交西春，他须为啊门前等。他一半要喝人不清，这只金钗作凭证。小姐待我深感恩，300两黄金我不敢领。有了金，有了银，你安心勤读过光阴，一旦荣归得功名，那是在地就是官，这才花轿到门庭，高头马上见郎君，吹吹打打 上。薛春逃走金陵，要他捉拿凶手林昭德。爹爹，万万不可冤枉令郎，爹爹。小姐。关上。 儿啊，你浑身是血，半夜三更，你到哪里去了？ 哎呀，娘啊！今天儿心中烦闷，去到郊园放风筝，花园巧遇王家千金，让我夜半三更，相赠300两黄金。 300两黄金？ 谁知到了花园，她的亲夫却无回音啊。那时天上月黑无光，孩儿我摸进园去。谁知脚下绊倒，跌在地上，低头一看， 怎么样？ 那些只要我她满身鲜血，她的躺死在地上了。 哎呀！ 听真一来魂魄消，人关天真得了啊！王春老贼心尖刁，此事内中有蹊跷，必定是父女同谋是何家？是下官只劝他。 哎呀，快点来吧，叫薛姨回家。哎呀，快去！哎呀， 来了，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 快去！ 杀死王府丫头，可是你？ 不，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 不。 既有血水，薛姨再作证，定是杀人犯，抓你进衙门。 哎呀！哎呀！林招德，你为何在深夜闯进王家花园，杀死薛春丫头？ 小人冤枉啊！ 你说，门上有血手印为证，又抄出血衣一件，你还敢抵赖吗？ 大人，小人有下情上禀。 讲。 是。林王两家本有亲，招德与小姐高丽英，只为今年我家贫，那王春死里要赖婚。那天我郊外放风筝，花园里巧遇王千金，相见不忘夫妻情，让我去年在三更，我夜半摸黑进园去，不知何人杀薛春。血在纸上，情在心，浑身鲜血在衣襟。慌乱匆忙回家里，敲门贴上血手印，句句言语都是真，还望大人伸冤情。 有凭证？ 有小姐所赠金钗一只。 禀大人，方才在王家花园查案之时，尸首旁边也拾得金钗一只。 呈上来。 凭空生来双金钗，前想儿我心明白，我如今大梦方醒来。说什么且尽有情爱，却原来是妇女串通将我害。怪不得惜春死在花园内，怪不得相爷故意成金钗。 林少德，你有招无招？ 冤枉难招。 不用刑法，谅你不招。来呀！有。责打40大板。 是。一个，二个，三个，四个。打得我皮碎肉烂，心痛三 林少德，你招是不招？ 真是冤枉招嘞，小生本是读书辈，作奸无力怎 大厅，不怕老夫不答应。 小姐美名，小生领会。 今夜三更， 绝不伤呀。只见那小姐与姑爷私相会。他们是约好今夜三更天，300两黄金相交代，我花园等待谢春来，假意冒充林姑爷。他伸手要凭证，我把秋月房中金钗偷出来。待等黄金到了手，又见逍遥多自在，多自在。哈哈哈哈！天不光，星星明，人不观水的灯。黄金300带在身，一路摸黑向前行，脚下步子方得轻，只怕惊动府中人。今夜里送了姑爷300金，但愿得吉日花轿到大厅，小姐婚姻成了亲，谢春心里也高兴。姑爷，你在哪里呀？ 谢春，你在哪里呀？为何声音不像邻家姑爷？ 谢春，快将黄金给我。 姑爷，你将金钗给我。 哦。有血！你是府中花匠啊？张炳章。啊，王位谁不起，竟敢冒名取黄金。我告诉老爷，不知情，将你捆绑送官厅，送官厅。此番罢了，是不是？三万大人要进衙门。谢春姐，我将黄金还与你，这就与此事千万莫告人，莫告人。 拿来。 拿去，拿去。反而引起疑心，不如躲在一边，且看动静。我已在门口送新娘，坐等更鼓三声响，等下来得同文章，这就是把分外长。我一路行来我心怀怅，面前一见是王祖祥，我在辕门闭关上，天黑无灯不见光。 雪春，雪春。一再拍手无回响，不知雪春在何方。良辰美景一样天，难将愁眉开笑颜。想当初，林王两家起同心，指望是倾城夫妻到百年。有谁知临门不幸家道变，老夫贪财已贫尽，他一心要探求是婚，我女儿家的心事想在意。纵然我当时争过好几回，还转去高千百遍，怎奈是石上拍水空飞离，我只里暗担心自己。 小姐。小姐呀，你听我的心事掏一遍，看奴才风尘挂半边。想风筝虽能飞翔容小姐，亦同那有鸟双飞，一个关山千里人高飞，一个儿背上飞有人亲。 小姐，我们何不也放弃风尘，换上鸟儿，上京去呢？ 哎，这有什么好玩的？ 小姐，我们先去唐员外请请吧。小姐。人穷还是不是意，风筝不息随风飞，挂在那家树梢间。花园中好门不闭。四下无人，我上树去。弹指间，秋千荡子又家里。他人面更比桃李也，把花绣得墙头顶。那丫鬟好像像是薛春的。哦，我生在皇家花园里，莫非是那千金就是我王子妻？心慌啊，子落下地。 小姐走好。 下去去不轻易。 下半截。咦，一只男人的鞋子，这只鞋子好生面熟。家里手上有花笼，分明是我亲手缝。实情送林相公，为何落在花园中？莫非是薛春未曾到林家，私下送给小师公？ 小姐。 薛春，我来问你。 小姐何事？ 那日我命你前往林家，可曾去过？ 小姐吩咐，怎敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公林公子，林姑爷呀。 看，此是何物？ 小姐。 还不与我跪下！ 小姐，你错怪人了。 哪里来的野小子，竟敢如此大胆？ 哦，薛春大姐，小生就是林昭德呀。